హాయ్ హలో వెల్కమ్ బ్యాక్ టు మోక్షిత కలెక్షన్స్ 2023 ఇంకొక అన్బాక్సింగ్ వీడియో మీకోసం అండి. ఇదేంటంటే ప్రీమియం క్వాలిటీలో 26 ఇంచెస్లో చంద్రహారం అనమాట. 4 లైన్స్తో వస్తుంది. ఇలాగ సైడ్ లాకెట్ కూడా ఇస్తారనమాట. ప్రీమియం క్వాలిటీ అండి. 26 ఇంచెస్ లైక్ యాజ్ ఏ గోల్డ్ ఫినిష్ అనమాట. వీటిలో డిజైన్స్ కూడా అవైలబుల్ ఉన్నాయండి. వీడియో ఎండింగ్లో యాడ్ చేస్తాను. జస్ట్ 550 విత్ ఫ్రీ షిప్పింగ్ అండి. నో సిఓడి, ఓన్లీ ఆన్లైన్ పేమెంట్ మాత్రమే. మీకు ఎవరికైనా నచ్చితే కావాలి అనుకుంటే డైరెక్ట్గా ఇన్బాక్స్లో మెసేజ్ చేయండి. ప్లీజ్ సపోర్ట్ అస్ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.